ސަނާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނޭ ﷲ އަށް. ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާޔަށް. އާދެ، މިއަދަކީ ރަބީޢުލް އައްވަލް މަހުގެ އެއްވަނަ ދުވަސް. ކޮންމެ އަހަރެއްގަ ވެސް ރަބީޢުލް އައްވަލް މަހުގެ ފުރަތަމަ ދުވަސް ދިވެހިން ފާހަގަކުރަނީ ގައުމީ ދުވަހުގެ ގޮތުގަ. މިއަދަކީ 78 ވަނަ ގައުމީ ދުވަސް. ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ހުރަވީ ސްކޫލްގެ ފަރާތުން ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ދައުލަތުގެ އިއްޒަތްތެރިންނަށް އަދި ދިވެހި ހުރިހާ ރައްޔިތުންނަށް ދުވަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަރިސްކުރަން. މި ތަހުނިޔާގަ ހުރަވީ ސްކޫލްގެ އެންމެހާ މުވައްޒަފުންނާ ބެލެނެވެރިން އަދި ދަރިވަރުން ޝާމިލް ކުރަން. އާދެ، ގައުމީ ދުވަހަކީ ކޮބާތޯ؟ ކުޅަދާނަ ޅެންވެރިޔާ އާދަމް ނަޞީރު އިބްރާހީމް ގައުމީ ދުވަސް ސިފަކުރައްވަނީ، މިއީ ދިވެހި އުއްމަތުގެ ޝަރަފުގެ ދުވަސް. މިއީ ރިވެތި ހިދުމަތުގެ އުފަލުގެ ދުވަސް. ޒަމާން ދެއްކި ނާމާންކަމުގެ ޖަންގަލީން އަމާންކަމުގެ ބަނދަރަށް ނިކުމެވުނު ދުވަސް. އެހެން ކަރަޔަކުން އެ ނުވަރު އޮޑިފަހަރު ބެހެން ކަނޑުތޮށިން ބޭރު ކުރެވުނު ދުވަސް. އުތީމުގެ ތުޑިން ވެލި ފުކެއް ނަމަވިޔަސް، މުތީއެއްފަދައިން ލޮބުވަތަން ވީ ދުވަސް. އަޒުމުތައް ކިޔާ މައުނަވީ އެއްހިތުން، ނަޒުމުތައް ދިރޭ ދިވެހި ގައުމީ ދުވަސް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަކީ ގައުމީ ބަތަލެއް. ތި ކުދިންނަކީ ގައުމީ ބަތަލުން. އަދި އަޅުގަނޑުގެ ނަޒަރުގަ ދިވެހި ހުރިހާ ރައްޔިތުންނަކީ ވެސް ގައުމީ ބަތަލުން. ތެދެއް. ހަނގުރާމަވެރި ނާމާންކަން މިއަދު އަޅުގަނޑުމެންނާ ކުރިމަތި ނުވާތީ، ޖިހާދުގެ ކަމަރު ބަދެގެން ކަޑި ބަޑީގެ މައިދާނަށް ނިކުންނާކަށް ނުޖެހޭ. ބޭރު އަސްކަރީ ބާރުތަކުގެ ރަހުމު ނެތް އަނިޔާ އަޅުގަނޑުމެންނަށް ލިބެމުންނެއް ނުދޭ. ނަމަވެސް އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފައިވާ ގައުމީ ޒިންމާ ކުޑައެއް ނޫން. މަސްއޫލިއްޔަތުވެސް މަދެއް ނޫން. އެހެންކަމުން ގައުމީ ކަންކަމަށް އަޅުގަނޑުމެން އިސްކަން ދޭންވާނެ. ގައުމިއްޔަތު ދިރުވާ، ގައުމީ ވަހުދަތު ނަގަހައްޓާ، ދަމަހައްޓަން ޖެހޭ. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ ދުވަސް އަޅުގަނޑުމެންނާ ބައްދަލުކުރި ހިނދު، ޤައުމަށްޓަކާ ޤުރުބާން ވެވަޑައިގެންނެވި އަބުޠާލުންގެ ޒިކުރާ އާވެ އާލާވޭ. އެހެންކަމުން، އެބޭފުޅުންގެ ޤައުމީ ހިދުމަތުގެ އަގު ވަޒަންކޮށް، އައްސަރިބަހާ ސާބަސް ރައްދުކުރަން. އެގޮތުން ޕޯޗުގީޒުންގެ 17 އަހަރުވީ އަނިޔާވެރިކަމުން ދިވެހިން ސަލާމަތްކުރުމުގަ މުޙައްމަދު ތަކުރުފާނާ އެމަނިކުފާނުގެ ޖިހާދީ ލަޝްކަރު ކުރެއްވި އަގު ނުކުރެވޭ ހިދުމަތް ފާހަގަކުރަން. ކަނޑުގެ ބާޒުގެ ނަމުން މަޝްހޫރުވެފައިވާ ޕޯޗުގީޒް ލަޝްކަރަށް އަންނާނެ ތީރެއް އުންޑައެއް ފެނިގެން އަމާޒުވެގެން މެޔަށް ގަންނާ ކުރެއްވި ބިރުން ފިލަން ދާ މީހަކަށް މަ ނުވާނަމޭ ބުނެ ހަވަނަ އަލީ ރަސްގެފާނު ގިނިކަންޏާ ކުރެއްވި ހިތްވަރު ފާހަގަކުރަން. ހޮޅިން ނުވަތަ މަލާބާރުން ރާއްޖޭގެ ތަހުތަށް ވެރިވީ ހިނދު ގައުމީ މިނިވަންކަމަށްޓަކާ ދޮންބަންޑާރައިން ދެއްކެވި ޙިކުމަތު ޢަމަލީ ފާހަގަކުރަން. 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރ މަހުގެ 3 ވަނަ ދުވަހު ދިވެހިންގެ ބަޔަކާ ގުޅިގެން ސްރީލަންކާއަށް ނިސްބަތްވާ ޕްލޯޓް ޖަމާއަތުގެ ބަޔަކު ރާއްޖެ ހިފުމަށް ކުރި ހަނގުރާމާގަ ދިވެހި ސިފައިން ދެއްކެވި ހިތްވަރު ފާހަގަކުރަން. އިސްވެ ދެންނެވުނު ހުރިހާ އަބުޠާލުންނަށް މާތް ﷲ ތަޢާލާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާށި. އާމީން. އާދެ، މިފަދަ ދުވަސްތަކުން އަޅުގަނޑުމެން އާކުރަންވީ އަޒުމަކީ ގައުމު ފަޚުރުވެރިވާ ދަރިއަކަށް ވުމުގެ އަޒުމް. އިސްލާމް ދީނުގަ ސާބިތުވެ ތިބެ، މިނިވަންކަމާއެކު ދިވެހި ބަހާއި، ދިވެހީންގެ އާދަކާދައާއި ސަގާފަތުގަ ހިފައިގެން، އަމިއްލަވަންތަކަމާއެކު ކުރިއަށް ދިއުމުގެ އަޒުމް. ގައުމު ތިމާއަށް ކޮށްދެނީ ކޮންކަމެއްތޯ ނުބަލާ، ތިމާ ގައުމަށް ކޮށްދޭނެ ހިދުމަތަށް އިސްކަން ދިނުމުގެ އަޒުމް. އަޅުގަނޑުމެން ހުރަވީ ސްކޫލްގެ ދަރިވަރުން ފާޅުކުރާ ދަރިވަރުންގެ ޝުޢޫރު މި ނިންމާލަނީ، މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދަށް ލެހެއްޓެވުން އެދި މާތް ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވަމުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.